ইফতার করি এই পয়সা দিমু, এর আগে বুঝছো তুই দিস না। আর চাচারে দে দুখান বলাইয়া দে, আর দুখান দে। রোজা মাস বুঝছো তুই মানষে খাইলে বুঝছো তুই সওয়াব অয়। চাইস না, চাইস না। ও কালু আন্ডি। এই, দেখলায় নি ছাগি বাইচ্চা, আমারে কালু আন্ডি কই রাখে রে। আচ্ছা, এই হুনছাইন নি, উনকা ফেদা করা, ফেদা করা, রোজা মাইয়া দিন মানষর লগে ঢং করে। আর আমার কারণে কালু আন্ডি। জীবনে করতে নায় নি। উনকা খাটা করি সব সুন্দর খানো দৌড়ি, দৌড়ি একটা আমার ইয়ে। মাউলে লাগাই পাইলি মুই। যা দেখি, যা, যা, যা দেখি। দেখি লেনি, দেখলায় নি, ওকে করলো। রোজদারি মানষর লগে ঢং করে, উনকা বিচি উলা। তোমার দেখাই যা। উবা, উবা, উবা। যাইস না? উনকা উলার উলা খানোর। দেখলায় নি, ওকে করলো কিতা কত বড় কাম। এরে তার বাপর লাখান বেটার লগে ইয়ার্কি মারে, ঢং মারে, আবার কর মারে কালু আন্ডি নি। এরে ফুয়া, দিমু গলা বেরে একদিন কুনি চেয়ে দেখু, এক সাইডে দুই টিমা করলিমু। সালাম আলাইকুম। ওয়ালাইকুম সালাম। ইয়া, তুই তো অগুনি বে। ইয়ালা হো, আমার বাড়িত ফেস লাগাই আইছো, তুই অন্যান্য ফেস লাগাইতে। যা রে মিয়া, ইনে দিলাই বানাই, কিওর ফেস মারা আরে? এ, ইতা কিতা জিলাপি নি? অয়, অয়। ওই দেখ, জিলাপির বালা করি ফেস উঠতে পারছ না, ইতা তো তেড়া, সুজা বেকা তেড়া, ইতা কিতা ফেস ইতা? বালা করি বেটা ফেস দিতে অত লম্বা মাত না, জিলাপি লইতা নি, লইবার আইলে লও। তোরা ইতা জিলাপির ফেস কি গিয়ে গেছে? তুই তো জিলাপি ফেস দিতে, তোমরা এখন আমরা ঘরো ফেস লাগাই দিচ্ছ। হে, ইনকা মাইলর মাইল খানোর, ইতা যেতা জিলাপি দেখি আর দেন। ইতা তো 14 গুষ্টি গুনে মাঝে ইতা ফেস দিছিল নি। ও তাই কিনে না, ওকে ডাকাইতে ডাকাইতে খানোর। ভাই সাহেব, রাগ উঠাইও না, রোজা মাইয়া দিন। হই বেটা, হই। ওই যে তোর জিলাপির উপরে মশা মাছিয়ে বেন বেন কররা। ইয়ে বাদে আস্তা দিনে রোজা এগুলো রাখিয়া মাছি ইফতার করতো। তোমরা বালা জিলাপি আনিয়া তো না কানে। যদি মানষর অসুখ বিসুখ অয়, তে এই 10 টেকা কে দিব, তুই দিবে নি? হে, উঙ্গা উলার উলা খানোর, চাস কিতা? কো ইতা, ইতা কিতা লাগি? ভাই সাহেব, মুখ ঠিক করি মাতো। ইখান তোমার জাগাত না, ইখান আমার জাগাত দিছি দোকান। যদি ফুসাতে নেও, আনাইলে অন্তনে জাগা খালি করো। হে, উঙ্গা 2 টেকার ছাগি বাইচ্চা। আমারে আবার কুদাম ধরে নি, তোর আটানার জিলাপি নুক খাইত করি সব নু উল্টাইয়া ফেলাই দিমু। দেখছি না খালি কোনটা। ওই দিয়ে ফালাই দিয়া সব। হবা, অত সময় তো নে ইজ্জত দিয়ার করি মাতিয়ার না কুচু বুঝছো নি? ইটা তোমার ঘরর বেটি পাইলে আনি দেনি ফালাই দিতে আইয়া। উঙ্গা আলা গুলাম, তোর জিলাপি ফালাইমু, ফালাইমু লগে খাজুরা গুলে ফালাইমু, বুঝছত নি? আর সুযোগ পাইলে আনতাই রাইত পাই যদি পাই, তবে এক বাড়ি দিমু কুত্তা লাখান শুকাইয়া মরবে। জিলাপি বেচতে সুন্দর করি বেচ, আর ইতা ফেস কুচ মারিস না, আনা ফেসে জিলাপি দে। ও বেটা, ওই, আনা ফেসে তোর বাপে নি জিলাপি বানাইছিল, উঙ্গা বুলুয়ার বুলুয়া। না, আমার বাপে জিলাপি বানাইছে না, আমার বাপে জিলাপি বানাইবার কুনু কথাও নাই। তোমরা 14 গুষ্টি হাগুলে নু বেফেস লাগার আর জাত, তোমরা বানাইতায় না, তা কে গিয়া বানাইতো? ওবা, কুদাম বাদাম বাদ দেও। ওটা জিলাপি এখান পারলে তোমার ক্ষমতা থাকলে খাইয়া দেও, 1 কেজি আনতে দিলাম। ও, তুই সারা কিতা এখন মানে গাঁওর মানুষ দিয়া মাইর খাবাইতে মারে, নানি? তুই তো তোর ক্ষমতা অইত না কুনুদিন মারতে। ওই, লাম্বা মাছ না, যেমনে মারমু, তাবা রোজা মাইয়া দিন বুঝছো নি, আমি রোজা কিছু পুরুষ করি মাতি দেই আর গিয়া, বাই, বাই। ও বা, বুঝছো, ও বা, বুঝছো, টাকা দিয়া দাও রে। ও ভাই সাহেব। এ হে, ইফতারর তো মেইন খাদ্য অইলো জিলাপি। খেজুরি কুনু অইবো নি? না, জিলাপি গিয়া 1 কেজি লওয়া লাগবো। দেখি যাইছেন, কুনু বাড়ি গিয়া ফেস উস লাগাইয়া খাবার গড়ানি যায়নি। ভাইকে গান কয় না কিরবো? দূর মিয়া, আতা তো করিয়া না রে ভাই। রোজা মাইয়া দিন মাথা গরম করাইও না। রোজা মাস আর বাদে জিলাপি আলাই নিবো সাঙ্গ তখন। দাম লামাই না, সাঙ্গ উঠিয়া বই রইন। হই গিয়া কত দরবার করলো আমার লগে। হেই, তোর জিলাপি কত রে, কেজি? কেজি 120 টেকা। এ রে চা, সারা লগে ইতা তুইও সাঙ্গ উঠি গেছত নি? যেমনে মারমু বুঝছত নি, ও ফেট বেড়াই লাত নু আর বড় বালি উড়া কইলিমু। রোজাদারি মানষর লগে ঢং করানো একদিন নানু করলাম। আন্তাজি দাম দর কইতায় না বুঝছো নি, আন্তা কিডনি ডাউন অই যায়। দেও 1 কেজি দেও, সুন্দর করি দেও। 120 টেকা দি কম অইতো নায়। কাটলে নেও, না কাটলে নাই। হে ইঙ্গা বুলা এন্ডার বাইচ্চা। তুমি করবে তুই তা কটে। দেখতে নি কুনটা খালি কো। খাইয়া দেয় মুগিনো ওয়েবলা কো কয়খান বইয়া অনো। দম থাকলে খাইয়া দেখা। হেই, ইঙ্গা না দুফা, না দুফা কেন? রোজা মাস, দম দেখাস কিতা? দে অন দেখি 1 কেজি বরিয়া দে, দেখবে আমি খাইমু নে। বাড়িত না খাইমু। দে বরিয়া দে। দেখলাই নি, আবার লাম্বা মাতে, মুখর কে তুতা করে। আবার তার মধ্যে দুধর গন গেছে তার মুখ থাকি। বুড়া বাচ্চালে মাতুন গেল, তা আদব কাদা ইকো। উঙ্গা খুলা দালির দরকার দে, দে। এ তো 250 নি? আচ্ছা, যত খান হোক। ইফতার করি এই পয়সা দিমু, এর আগে বুঝছো তুই দিস না। আর চাচারে দে দুখান বলাইয়া দে, আর দুখান দে। রোজা মাস বুঝছো তুই মানষে খাইলে বুঝছো তুই সওয়াব অয়। চাইস না, চাইস না। আমি আর আমার বেটিয়ে খাইতাম বে। হালা হালা, এগু বুড়া অইলো না ভূত অইলো? জিলাপির পয়সা দিল না, লইয়া গেল গি। দেখলাই নি, তিন কনি ছাগি বাইচ্চা ওকে চাবা লইকে করলো কিতা? তার বাপে আমার বাড়িত বুঝছো নি 32 বছর মারা জালিলো, গরু রাখলো, আমার বাড়িত রইয়া খাইয়া ওকে বড় অইলো। আর ওগু ওকে কিলা আমার লগে মাতের, ওগুর মুখর ব্যবহার দেখছো নি? আর আমরা তো খানদানি মানুষ, জিলাপি খাইয়া, আমরা জিলাপির জন্ম কর্ম। এ মাইমুন, মাইমুন, হো দেখো, ও তোমারে মাতলেও খালি কইবা বাদ, আমি বাদ। সকাল থাকি তাই পড়িয়া ঘুমারি। আর আমি যদি ডাকি, তে লড়াচড়া পাইতায় নায়। কইছে নি গিলা যদি রোজাগু অইবো নি? আস্তা দিন ফুতইন যদি। এ মাইমুন, আইলে নি বাড়ি গিয়া বাইরি। জলদি আয়, জলদি আয়। দেখো অবস্থা, কি জাতর তাইর ঘুম, ঘুম, ঘুম। আমি তো ইলা ঘুমাই না। আর আমি মাতলে কইবা বটর বটর করিয়ার। বাড়িত গেলে একটা টাকার ইজ্জত নাই আমার। আয়, আয়, জলদি আয়, বাড়ি আয়। ও আইছইন, আইয়া বারে তুফান আরম্ভ করি দিছইন। শুরু তানর। কিতা অইছে তুমার? খালি ডাকরা কিতা লাগি? দূর যা, ডাকিয়ার নি? তুই ওদের ভতিরি সব গিয়া কছে না, আমি বাজার করিয়া লইয়া দেন আইলাম। তোরে কতবার ডাকিলাম, তুই জবাব দিলে নি? ঘুমাইছি তে কিতা অইছে? ওই, ওই, তুমি তো খালি ঘুমাইতায়। আস্তা বছরে আইলো এখান মাস, বরকতর মাস, রমজান মাস, রোজা। এ রোজা মাস বুঝছো, মানষে আল্লাহ বিল্লাহ করইন। মানষে কিলা পড়াশুনা করতা, কিলা জিও করতা, মানে ইফতার রোজা জিও করতা, তৈয়ার করতা, ওতা চিন্তা ধারণা করইন। তুমি না খালি না পড়িয়া ঘুমানি থাকো, কছেন তুমার রোজা গুলো অইবো নি? ও আমার মুসলা দেওরা রে, তুমি যেন আস্তা দিন বটর বটর করাত থাকো, চিল্লানি থাকো, তুমার রোজা ইগু অইবো নি? আর অউ যেন গেছলায় বিয়ানে বারো, আর অখন জিলাপি 250 লইয়া আতো হাইঞ্জা বালা তুমি আর আয়। তুমার নমাজ রোজা কানো? ও তো, ও অইছে, ও তো মোর উপরে আইছো। আমার নমাজ রোজা দি তুমি কিতা করতায়? আমার কবরো কিতা তুমি যাইবায় নি? আর তুমার কবরো কিতা আমি যাইমু নি? যত তুমি নমাজ পড়বায়, তত তুমি আল্লার কাম করবায়, ইটা তো ভালা অইবো, তুমার ভালা। ইহকালে পরকালে তুমার ভালা অইবো। আমি বুঝমু আমার কাম আমি কিতা করতাম। অকল মাতে বুঝছো নি, জিও করি না, তুতা করিও না কইছি। ওই দিন যে বাটি তুমি লসিয়া মাতরায়, বুঝা যার তুমার গেছে সারা ফিরাকি আইছে। ব্রেক মার, মার, তুরা ব্রেক মার, দোয়াই আল্লার, দোয়াই আল্লার। ওই নি আমার আতত বুঝছো নি, একটু জিলাপি আর নিমকি আনছি। ওতা অগুলা তো ল, ল, ল। তুমি কিতা করতা? ওই নি, অগুন করে নিয়া জিও কর, ইফতার কিতা রেডি করছত? খিচুড়ি, তুমি না কইলা খিচুড়ি বানাইতা। ওই, খিচুড়ি, খালি খিচুড়ি নায়, লগে তো পুরা আইটেম দিবা, বুঝছো নি? সব পুরা আইটেম কিতা আবার? ও তো কইলাম না নি, তুমার মিষ্টি মাষ্টি, খেজুর, জিলাপি, নিমকি, ও আরো কিতা বড়া সড়া, ওতা সব দিয়া দিবা কিন্তু। আচ্ছা, ও ভাই হুনো চাইন। কড়াই তো দিলাইতাম। আমি কান থাকি দিতাম? ঘরো আনিয়া তুষলাই না কিতা? এই, ও অতটা আনি, যেটা আনি কম আনি না। কিতা অতটা আনো তুমি? ও তো যেটাও আনি মিঠাই চিঠাই খাইবার লাগি, অতটা অতটা আনি তুমার লগে। আলাদা করি মায়া করি। আর তুমি তো খাবার লাগি কম খাও না। 1-1.5 কেজি চাউলর ভাত একলাও তো তুমি খাইলাও। না, খালি আমি খাই, তুমি আর খাও না। না, আমি খাই নি তে। তুইও মেকরো লাগান দুই কামড় খাই। আর লাম্বা গপ তো দিতায় পারো আমার লগে। এক কাম করো, এখন কি লাম্বা গপ কিতা আমি কিচ্ছু বুঝাই না। যাইবায় গিয়া জুত করি বুঝছো নি প্লেট আদায় দিবা, যদি দিতায় পারো না তে বুঝছো নি কুটি লাইমু আইজ পালে তুমারে দিয়া। ইফতার করিলিমু। ওই বেটি, আমি অত সময় কিতা কইয়ার, ইনো ওইটা লাগান উবাইলে কিতা লাগি? হুন, বান্দির কিল ফান্দিত আর গুলামর কিল আন্দারিত। যেহেতু ইফতার করি আন্দারি অইবো, এর কয়গু দেবা দিমু, যাগি ঘর কানো যাগি, আমার মুখর আগে থাকিস না, তো রোজা মাইয়া দিমু, পিটিলিমু, যাগি, যা, যা। আচ্ছা রে, ও ভাই হুনো চাইন, তুমার জীবনে তুমি আমার একবার তা আত উঠাইছলায় না আমার পিঠিত, মাইর খাওয়া ছাড়া তো মারতে পারছো না, কিতা মাতরায় হুষ্টি করিয়া মাতরায় নি। আর মাঝে শরম দিলাইছে, দূর। যা, যা, ইনো যা, ঘরো যা, ঘরো যা, যা, ঘরো যা, ঘরো যা। দোয়াই আল্লার, দোয়াই আল্লার, গা, গা। ওই ভাই, হুন যা, ভাই, হুন যা, ভাই, ভাই, ও ভাই, ও ভাই। এখন আমার কিতা অইলো, অনো কইলা ঘরো যাইতাম গিয়া। আইজ ইফতার কয়টার সময়? কি, 5টা 40-এ, তুমি জানো না নি? 5টা 40 নি? বর্তমানে বাজার কয়টা? 5টা। 5টা না নি? আর আবার রইছে কত মিনিট? 40 মিনিট। 40, যাগি। Go out. ও যে 40। ও 40 সময় খান কুন সময় যাইতো? পেটো উয়ে তো থাই সময় গেছে। ও 40 খান যায় না কিতার লাগি? ও 40, ইয়াল্লা, মরছি জানে। ও তো পেটো মানে 40 বাজার বাদেও। ও 40 আইবার, ইয়াল্লা, কিতা যেন করের। একটা জিনিস আইজ দিন পর্যন্ত বুঝলাম না। ডেইলি ঘন্টার উপরে ঘন্টা, ঘন্টার উপরে ঘন্টা তো যায় গি ফাড়ি দিলে। আর ও লাস্টর আধা ঘন্টা, ও 40 মিনিট, 36 মিনিট, ও সময় খান যায় না। এই সময় খান যাইবার লাগি কিতা না করি। পেটে একবার নালি পাতা লাগান অই যায়। খালি, খালি বাগল লাগাল, খালি খাও, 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 খালি কয়। আর কুন সময় যেন মেসাবে কইতা, মেসাবে খাইয়া কইবা, খাইয়ালে কইবা যে তো আমরার পেটর যেটা গুড়া কিরমি যেগুন ওগুন মরার বাদে, তাইন কইবা, "আল্লাহু আকবার, খাও, ইফতার করো।" আর ও যে মেসাব, তাইন 2 মিনিট আগে কইলে কিতা অইলো নে? তাইন 2 মিনিট আগে কইতা পারইন না। তাইন কইবা 2 মিনিট বাদে, 2 মিনিট বাদে কইবা। তাইন ইচ্ছা করিয়া এর বাদে কইবা। বুঝা যায় এর আগে তাইন মনে, কানো তাইন মনে ফুতি রইন, ফুতিয়া ঘুমাই যাইন। আর আমরা তো উপাসে মরিয়ার, ও 32 মিনিট যার না। আমি 32 মিনিট যাইতো করি আমি কত চক্কর দিয়ার, উঠানে, ঘরে, বাড়ে, সব বাড়ি দিয়ার, 32 যার না। তাইন তো বুঝতা আছলো কমসে কম। আর রোজা মাস আইলো, আর লাম্বা তেরাবি নামাজ, ও তখন লাম্বা তেরাবি নামাজ যেমনে পড়ানিত লাগলা, আটু উঠি বিশ করে। আর বালা বালা খাইতা। আর বেতনও দিয়ার বেশ। ইয়ার বাদেও 2 মিনিট আগে কইন না। 2 মিনিট আগে কইলে কিতা অইলো নে, ও মেসাব? তুমি কইলে কিতা অইলো নে? হ্যাঁ? ঘুমাই দিয়া আজান দিতেন। ও, ইটা তো মোবাইল বাজাইতা। ইটা তো মোবাইল বাজাইতা। এই যে, এই যে ইফতার খান কইলে কিতা অইলো নে? 2 মিনিট আগে কইলে কিতা অইলো নে? ইয়া, মেসাব, তুমি কানো? তুরা আগে কও কষ্ট করিয়া, আর কত সময় যদি আঙ্গাজ করি যদি, তো উবাইয়া, উবাতেই ফড়ি দিমু, উবাতেই ফড়ি দিমু। প্রেশার প্লেট এমনি ডাউন অই গেছে। ও মাইমুন, কয়টা বাজে? দেখ, দেখ কয়টা বাজে। আর আঙ্গাজ আর না, আঙ্গাজ আর না, দেখ কয়টা বাজে, দেবা, আল্লাহর দোহাই, তুই চিল্লাইস না। ও হুনো, ও হুনো চাইন, রোজা মাস আওয়ার আগে বেটায় যেন বাঘ বনি যায়। 5টা 15 বাজে, 5টা 15, চিল্লাইও না, বাসাও তুরা। হেই, দূর যা। তোর কিতা গলাত রেশ পাড়ি গেছিস না কিতা? গাঁও দেশর মানুষ মনে করবো না রে, নানি? উঙ্গা মাইলে নেউরি কোন কানোর? আমি জিগা করছি, টাইম কয়টা বাজের? যদি ঘরো যদি হামাই নি, তুমার নি ইফতার আর ফতা দিও, তা মিলে একলগে করিলাইমু। মানুষ বুনাইতরা তাইন। 5টা 15, 5টা 15 উঠিয়া কইতা। আমি কিতা আস্তে মাত শুনি না নি কিতা? শুনি আর, ও তো মনে কর 32 খান যার না রে। ও 32 আটকি গেছে। ও সময় যার না। বুঝছি। আইজ আর ই সময় খান যাইতো না। আবার রইছে 17 মিনিট। এই 17 মিনিট কোন সময় যাইতো? আর রোজা মাস, রোজা রাখার বাদে আস্তা দিন মনে উপাস অইতে অইতে বুঝছি শরীলর হব দুব ছুটি যায়, জুড়া গাড়া ছুটি যায়। বাদে তেরাবি যাইবার মনে অয় না, নামাজ পড়িব। ইলা হব ছুটা ছুটিয়ে। তাই তো বুধবারই না কোনটা, খালি গরম ইয়া খারি। জানতে তো গিয়া ফইলে কান কইলিতাম, রোজা মাস কিন্তু করিয়ার না তার লগে। মানষে কইবা, "কইতা বেটির লগে মাইর করিয়ার।" আনাইলে দেখাইলাম মানে। এ আল্লাহ, ও 17 মিনিট কোন সময় যাইতো? 17, 17। ও মেসাব, কও না। ও দেখো, কম বয়সী ফুয়াইন ইতা উচিত জানি তোমার সমাজে। তারা গজল হুনতা, কিরাত হুনতা, তারা এরা গান বাজাইবা, গান বাজাইবা। আর লাম্বা টানে কিতা সুর দিয়া বাজাইবা। আমি তোমাদের ইফতার সময় কইলিছিলাম। ইয়া আল্লাহ, মরছি, মরছি। মাশাআল্লাহ, মাশাআল্লাহ, হয় কি জাত সিরিয়াল দেখরায় তুমি, হে? এ কুমকুম ভাগ্য, কুণ্ডলী ভাগ্য, ওটা দেখিয়ার। হে? সিরিয়াল দেখরায় না নি? ওই সিরিয়াল দেখিয়ার। যেমনে দিমু বেটি তাবড় নাই, রোজা মাস, কোরআন তিলাওয়াত করার বাদে তো সিরিয়াল দেখরায় না নি? আচ্ছা, ওই বেটি হুন চাই, আস্তা বছরর মাঝে এখারা আইলো রোজা মাস, ও সময় যদি তোমরা যদি খালি যদি সিরিয়াল দেখাত থাকো, তে আর অইলো নি? রোজা মাইয়া দিন, কোরআন তিলাওয়াত করতায়, আল্লাহ আল্লাহ করতায়, আল্লাহরে খুশ করতায়, তোমরা থাকো খালি মোবাইলে খুশ করাত, চ্যানেল খুশ করাত। নামাজ পড়ি আইয়া বইছি আমি। তে নামাজ পড়ি আইছো, তে তো কোরআন শরীফ তিলাওয়াত করস না। হ্যাঁ? তোরা ফোন দেখলে কিতা হইছে? তোরা ফোন মারারে নি, ধরো গুলো, ওই নে। দেও। যা, ঘরো যা। কেমনে দিমু ডান্ডা নানি একবারে। বেটিন যা, তুই তো তেড়া। আর হই দেখরায় নি একজন, আমার বড় ভাই তাইন বুলে, আমার ভাই নামে কলঙ্ক, বুঝাইছো নি? তোমার তানোর জ্বালা যন্ত্র, আল্লাহ, জোরে মাতিলে বেটা হুনি লাইবো। ইতা মানুষর জ্বালা যন্ত্রণায় বাড়ির টিকা মুশকিল অইয়া আসছে। 24 ঘন্টা আইছি মান থাকি আমার বেটির লগে মাততাম পারি না, অতখান বটর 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 করের। ইয়া আল্লাহ, শান্তি নাই রে বা আল্লাহ, রোজা মাইয়া দিন মানুষরে শান্তি, শান্তি দেও, শান্তি দেও।